내 나이 환갑에 이 무슨 주책이람. 나는 거울 속 쭈글쭈글한 내 얼굴을 보며 혼잣말을 중얼거렸다. 김미경. 평생을 그렇게 불려왔지만 환갑이 넘은 지금은 그저 늙고 지친 흔한 할머니일 뿐이었다. 아니, 할머니라는 말조차 사치일까. 홀로 밥을 먹고 홀로 잠이 들고 홀로 깨어나 다시 홀로 하루를 시작하는 산우. 남편은 10년 전 먼저 세상을 떠났고 하나뿐인 아들은 제 살기 바빠 1년에 한두 번 얼굴 비추는 게 전부였다. 친구들은 하나둘씩 병들거나 세상을 떠나고 남은 이들도 각자의 그림자 속에서 고독을 씹고 있었다. 내 인생은 마치 색바랜 오래된 사진첩 같았다. 찬란했던 젊은 날의 기억은 희미하고 남은 건 잿빛으로 물든 쓸쓸한 풍경뿐이었다. 매일 아침 눈을 뜨는 것이 고통이었다. 오늘은 또 뭘 하며 이 지루한 시간을 견뎌야 할까? 사는 게 사는 것 같지 않았다. 그저 죽지 못해 숨만 쉬고 있는 송장 같았다. 그러던 내 삶에 그 사람이 나타났다. 이재환. 동네 공원에서 우연히 마주친 그는 내 잿빛 세상에 갑자기 붉은 동백꽃 한 송이를 툭 던져 넣는 것 같았다. 그날은 유난히 날씨가 좋았다. 따사로운 햇살이 뼈마디 시린 노인네의 어깨를 감싸 안는 듯 했다. 나는 습관처럼 공원 벤치에 앉아 멍하니 앞을 응시했다. 젊은 엄마들은 아이들의 손을 잡고 제잘거렸고 벤치에 앉아 신문을 읽는 노인들의 모습도 보였다. 저들에게도 나처럼 숨막히는 고독이 있을까? 아니, 저들은 어딘가 기대고 살 사람이 있겠지. 나만 홀로 버려진 섬처럼 고립되어 있는 것만 같았다. 그때였다. 저기 혹시 벤치 옆에 떨어진 손수건 주인이신가요? 나지막하지만 다정한 목소리. 고개를 돌리니 흰 머리에 인자한 미소를 머금은 남자가 서 있었다. 잘 다려진 베이지색 면바지에 깔끔한 흰색 셔츠를 입은 그는 왠지 모르게 주변의 다른 노인들과는 달랐다. 세월의 흔적이 고스란히 느껴지는 얼굴이었지만 눈빛은 깊고 따뜻했다. 손에는 내가 언제 떨어뜨렸는지도 모를 레이스 손수건이 들려 있었다. 아, 네. 제 것이 맞네요. 감사합니다. 나는 얼결에 손수건을 받아들었다. 내 손끝이 그의 손에 살짝 닿는 순간 잊고 살았던 기묘한 감각이 온몸을 스쳤다. 마치 오래전 끊어졌던 신경이 다시 연결된 듯한 미세한 떨림이었다. 저는 이재환이라고 합니다. 이 근처에 살고 있어요. 그가 먼저 자신을 소개했다. 그의 목소리에는 어딘가 모르게 편안함이 깃들어 있었다. 김미경이에요. 저도 이 근처 아파트에 살아요. 그렇게 우리는 처음으로 인사를 나누었다. 그 후로 우리는 매일 공원에서 마주쳤다. 처음에는 가볍게 목례를 나누는 정도였다. 그러다 차츰 짧은 대화를 주고받게 되었다. 날씨 이야기, 공원 풍경 이야기, 소소한 일상 이야기들. 재환 씨는 내 이야기를 묵묵히 들어주었고 가끔은 푸근한 미소로 내 마음을 어루만져 주었다. 그의 눈빛은 언제나 따뜻했다. 내뱉는 말 한마디 한마디에는 사려 깊은 배려가 담겨 있었다. 어느 날은 그가 먼저 따뜻한 커피를 내밀었다. 날씨가 쌀쌀해졌네요. 따뜻한 커피 한 잔 어떠세요? 나는 그의 제안을 거절하지 않았다. 우리는 벤치에 나란히 앉아 커피를 마셨다. 향긋한 커피 향과 함께 그의 이야기가 흘러나왔다. 그는 정년퇴직 후 홀로 살고 있는 외로운 남자였다. 아내는 몇 년 전 지병으로 세상을 떠났고 자식들은 모두 외국에 나가 있었다. 우리 둘 다 같은 상실감과 외로움을 안고 살아가는 존재라는 사실에 나는 묘한 동질감을 느꼈다. 그날 우리는 처음으로 서로의 깊은 상처를 조금씩 드러내 보였다. 그의 이야기에 나는 눈시울이 붉어지기도 했다. 혼자 지내는 게 쉽지 않네요. 때론 벽 보고 얘기하는 것 같기도 하고. 그의 씁쓸한 미소에 내 마음이 아려왔다. 나 역시 마찬가지였다.
누구에게도 털어놓지 못했던 외로움이 마치 거대한 바위처럼 내 가슴을 짓누르고 있었다. 그의 말 한마디 한마디가 마치 내 마음을 들여다본 듯했다. 우리는 서로의 고독을 이해하고 위로하며 조금씩 더 가까워졌다. 어느새 우리는 매일 공원에서 만나 산책을 하고 따뜻한 차를 마시며 이야기를 나누는 사이가 되었다. 그의 존재는 내 잿빛 일상에 조금씩 색깔을 입히기 시작했다. 잊고 살았던 웃음이 터져나오고 가슴속에 웅크리고 있던 설렘이라는 감정이 꿈틀거렸다. 마치 겨울잠에서 깨어난 새싹처럼 내 마음에도 작지만 소중한 변화가 찾아왔다. 재환 씨는 늘 나를 배려하고 아껴주었다. 무거운 짐을 들어주거나 걷다가 힘들어하면 잠시 쉬어가자고 먼저 말해주었다. 그의 세심한 보살핌에 나는 잊고 살았던 여자가 된 기분이었다. 누군가에게 이렇게 소중하게 대해지는 것이 얼마만인가. 남편이 살아있을 때도 느껴보지 못했던 따뜻한 감정이었다. 어느 날 그가 내 손을 잡았다. 공원을 걷던 중 갑자기 손을 내밀어 내 손을 감싸 쥐었다. 그의 손은 투박했지만 따뜻했고 나도 모르게 그의 손을 마주 잡았다. 그 순간 내 심장은 쿵 하고 떨어지는 듯했다. 잊고 살았던 감정의 파도에 휩쓸리는 기분이었다. 처음이었다. 이렇게 나이 들어서 누군가와 손을 잡는다는 것이 어색하고 민망했지만 동시에 묘한 행복감이 밀려왔다. 손이 차갑네요. 감기 걸리겠어요. 그의 말에 나는 얼굴이 화끈거렸다. 그의 눈은 나를 향해 있었고 그 눈빛 속에는 따뜻한 온기가 가득했다. 우리는 서로의 손을 잡은 채 한동안 말없이 걸었다. 그 순간만큼은 세상의 모든 소음이 사라진 듯했다. 오직 우리 둘만의 세상이었다. 우리는 점심 식사를 함께 하기 시작했다. 그는 맛집을 찾아다니는 것을 좋아했고 덕분에 나는 난생 처음 가보는 식당에서 새로운 맛을 경험했다. 그는 늘 내가 좋아하는 음식을 먼저 물어보았고 내 취향에 맞춰 메뉴를 골랐다. 사소한 배려 하나하나가 내 마음을 더욱 따뜻하게 만들었다. 어느 날 재환 씨가 작은 선물 꾸러미를 내밀었다. 예쁜 포장지에 쌓인 상자 안에는 내가 평소 좋아하던 꽃무늬 스카프가 들어 있었다. 어울릴 것 같아서요. 그의 수줍은 말에 나는 또다시 가슴이 울컥했다. 남편은 살아생전 단 한 번도 내게 선물을 준 적이 없었다. 이렇게 누군가에게 마음을 담은 선물을 받는 것이 얼마만인가. 나는 스카프를 조심스럽게 목에 둘렀다. 그의 눈빛은 칭찬으로 가득했고 나는 마치 소녀처럼 부끄러워 고개를 숙였다. 우리는 함께 영화도 보러 갔다. 극장 맨 뒤편에 앉아 팝콘을 나눠 먹으며 영화를 보는 내내 나는 그의 손을 잡고 있었다. 그의 손은 언제나 따뜻했고 그 온기는 내 불안한 마음을 진정시켜 주었다. 영화가 끝나고 밖으로 나오자 밤하늘에는 별들이 쏟아질 듯 빛나고 있었다. 별을 보니 옛날 생각이 나네요. 내가 중얼거리자 그가 내 어깨를 감싸 안았다. 그의 손길은 조심스러웠지만 그만큼 따뜻했다. 우리는 어깨를 나란히 한 채 한참 동안 밤하늘의 별들을 바라보았다. 그 순간 나는 내가 다시 살아있음을 느꼈다. 잊고 살았던 삶의 활력과 설렘이 내 안에서 다시 피어나는 것을 느꼈다. 하지만 우리의 관계가 깊어질수록 내 마음속에는 불안감과 망설임이 싹트기 시작했다. 세상의 시선이 두려웠다. 환갑 넘은 나이에 무슨 사랑이냐는 손가락질을 받을까봐, 자식들에게 짐이 될까봐 걱정이 앞섰다. 아들에게 이 사실을 어떻게 설명해야 할까? 그는 분명 반대할 것이다. 남편에게 미안한 마음도 들었다. 세상을 떠난 남편에게 내가 이렇게 다른 남자를 만나는 것이 과연 옳은 일일까? 밤마다 잠 못 이루며 고민했다. 재환 씨는 내게 너무나 소중한 존재가 되었지만 동시에 내 마음을 짓누르는 무거운 짐이기도 했다. 어느 날 나는 재환 씨에게 조심스럽게 속마음을 털어놓았다.
공원 벤치에 앉아 그는 묵묵히 내 이야기를 들어주었다. 재환 씨, 저 사실은 좀 두려워요. 제 나이에 이렇게 누군가를 만나는 게 세상 사람들이 어떻게 볼까 하는 걱정도 들고요. 아들한테도 미안하고. 내 목소리는 점점 작아졌다. 그가 내 손을 잡았다. 미경 씨, 저는 미경 씨가 좋아요. 나이, 세상의 시선, 그런 것 다 중요하지 않아요. 우리에게 남은 시간이 얼마나 된다고 이제 와서 다른 사람 눈치 보며 살아야 합니까? 우리는 우리 인생을 살 권리가 있어요. 미경 씨 아드님도 세상을 떠난 남편분도 미경 씨가 행복하기를 바랄 거예요. 그렇지 않겠습니까? 그의 말은 내 마음속 깊이 박혔다. 그의 진심이 느껴졌다. 눈물이 왈칵 쏟아졌다. 나는 고개를 끄덕였다. 그의 말처럼 남은 인생을 다른 사람 눈치 보며 살 필요는 없었다. 나는 나 자신을 위해 살아야 했다. 하지만 내 마음속 갈등은 완전히 사라지지 않았다. 특히 아들이 걸렸다. 아들에게 연락해서 이 사실을 알렸을 때 그의 반응은 예상대로 싸늘했다. 엄마, 대체 무슨 소리예요? 환갑이 넘어서 무슨 연애를 해요? 사람들이 엄마를 뭘로 보겠어요? 그리고 돌아가신 아빠는 뭐가 돼요? 아들의 차가운 목소리에 나는 할 말을 잃었다. 아들은 내가 이재환 씨를 만나는 것이 불륜이라도 되는 양 격분했다. 나는 아들에게 재환 씨가 얼마나 좋은 사람인지, 그가 내게 얼마나 큰 위로와 행복을 주는지 설명하려 했었지만 아들은 들으려 하지 않았다. 엄마, 그냥 집에서 조용히 지내세요. 쓸데없는 짓 하지 마시고요. 아들은 일방적으로 전화를 끊어버렸다. 나는 망연자실했다. 내 아들에게 나는 그저 조용히 집에서 지내야 하는 늙은 엄마일 뿐이었다. 내 감정, 내 행복은 아무것도 아니었다. 가슴이 찢어지는 듯 아팠다. 내 눈에서는 눈물이 쉼없이 흘러내렸다. 그날 밤 나는 재환 씨에게 전화해 아들과의 통화 내용을 말해주었다. 그는 묵묵히 내 이야기를 들어주었다. 미경 씨 괜찮아요. 아드님도 처음에는 놀라서 그럴 거예요. 시간이 지나면 이해해 줄 겁니다. 중요한 건 미경 씨의 행복이에요. 그의 위로에 나는 조금이나마 힘을 얻었다. 하지만 여전히 마음은 무거웠다. 아들과의 관계가 틀어질까봐, 그를 영영 잃을까봐 두려웠다. 재환 씨와의 관계를 포기해야 하는 걸까? 몇 번이고 고민했지만 그의 따뜻한 눈빛과 다정한 손길이 자꾸만 아른거렸다. 그의 품을 포기하고 다시 혼자만의 잿빛 세상으로 돌아갈 자신이 없었다. 어느 비 오는 날이었다. 갑작스러운 소나기에 우리는 공원 근처 카페로 피했다. 창밖으로는 빗줄기가 세차게 쏟아지고 있었다. 우리는 따뜻한 차를 마시며 마주 앉았다. 그의 눈빛은 언제나처럼 나를 향해 있었다. 나는 그의 눈을 피하지 않았다. 우리는 한참을 말없이 서로를 바라보았다. 그윽한 눈빛 속에서 서로의 마음이 읽히는 듯 했다. 미경 씨, 저는 미경 씨가 좋아요. 정말 많이요. 그가 나지막이 말했다. 그의 목소리에는 간절함이 섞여 있었다. 나는 대답하지 않았다. 다만 내 심장은 격렬하게 요동치고 있었다. 그는 내 손을 잡았다. 그의 손은 따뜻했고 그 온기는 내 가슴 속으로 스며들었다. 미경 씨, 저는 더 이상 혼자이고 싶지 않아요. 미경 씨와 함께라면 남은 인생이 외롭지 않을 것 같아요. 그의 고백에 나는 눈물이 핑 돌았다. 나 역시 마찬가지였다. 그의 존재는 내 삶에 다시 찾아온 희망이었다. 나는 그의 손을 잡았다. 그리고 고개를 끄덕였다. 그날 밤 우리는 함께 그의 집으로 향했다. 그의 집은 깨끗하고 아늑했다. 따뜻한 조명 아래 그의 얼굴이 더욱 선명하게 들어왔다. 우리는 서로의 눈을 마주 보았다. 그의 눈빛 속에는 사랑과 애정이 가득했다. 그는 조심스럽게 내 손을 잡고 나를 침실로 이끌었다.
나는 떨리는 마음으로 그의 눈을 바라보았다. 그의 얼굴은 상기되어 있었고 그의 눈빛은 간절했다. 그는 내 머리를 쓰다듬으며 조심스럽게 내게 다가왔다. 우리는 서로의 품에 안겼다. 그의 품은 따뜻했고 그 온기는 내 모든 불안감을 녹여주는 듯했다. 나는 그의 품에 안겨 어린아이처럼 울었다. 이렇게 누군가에게 기대어 울어보는 것이 얼마만인가. 그의 손은 내 등을 토닥이며 나를 위로해 주었다. 그의 따뜻한 숨결이 내 귓가를 간지렸다. 우리는 서로의 옷을 조심스럽게 벗겼다. 그의 손길은 떨렸지만 동시에 부드러웠다. 나는 그의 눈을 응시했다. 그의 눈빛 속에는 나를 향한 깊은 사랑이 담겨 있었다. 우리는 서로의 몸을 탐하듯 만졌다. 쭈글쭈글하고 주름진 몸이었지만 우리는 서로에게 덧없이 아름다운 존재였다. 그의 입술이 내 입술에 닿았다. 우리는 뜨겁게 입을 맞추었다. 그의 혀가 내 입속을 부드럽게 휘저었고 나는 그의 키스에 몸이 녹아내리는 듯했다. 그의 손이 내 가슴을 어루만졌다. 그의 손길은 부드러웠고 나는 그의 손길에 온몸이 전율했다. 그의 몸은 뜨거웠고 그의 숨결은 거칠었다. 우리는 서로의 몸을 탐하며 오랜 시간 잊고 살았던 욕망을 해방시켰다. 그의 남성적인 향기가 내 온몸을 감쌌다. 그의 뜨거운 숨결이 내 목덜미를 간지렸다. 그는 내 위로 올라와 내 몸을 지배했다. 그의 무게는 나를 짓누르는 듯했지만 동시에 묘한 쾌감을 안겨주었다. 우리는 격렬하게 몸을 움직였다. 그의 움직임은 거칠었지만 동시에 부드러웠다. 우리는 서로의 몸을 탐하며 잊고 살았던 욕망을 불태웠다. 그의 뜨거운 것이 내 안으로 들어오는 순간 나는 온몸이 찌릿한 쾌감에 휩싸였다. 우리는 서로의 숨결을 느끼며 하나가 되었다. 그날 밤 우리는 뜨거운 사랑을 나누었다. 육체적인 쾌락을 넘어선 영혼의 교감이었다. 우리는 서로에게 모든 것을 내어주었고 그 과정에서 우리는 하나가 되었다. 그의 품에 안겨 잠이 드는 순간 나는 비로소 진정한 평화를 느꼈다. 내 인생에 다시는 없을 것 같았던 뜨거운 사랑이었다. 하지만 우리의 불꽃 같은 사랑은 현실의 벽에 부딪혔다. 우리는 더 이상 숨길 수 없었다. 이웃들은 우리를 이상한 눈으로 쳐다보았다. 수근거리는 소리가 들려오는 것만 같았다. 동네 경로당에 가면 나를 피하는 사람들도 생겼다. 나는 그들의 시선에 위축되었지만 재환 씨는 늘 내 손을 잡아주며 당당하게 말했다. 미경 씨, 우리는 떳떳해요. 누구에게도 피해주지 않았어요. 저 사람들이 우리를 질투하는 겁니다. 그의 말에 나는 다시 용기를 얻었다. 그래, 우리는 잘못한 게 없었다. 가장 큰 문제는 역시 아들이었다. 아들은 내가 재환 씨와 진지한 관계를 이어간다는 사실에 격분했다. 그는 내게 전화를 걸어 심한 말을 쏟아냈다. 엄마, 대체 정신이 있는 거예요? 없는 거예요? 망신도 이런 망신이 없어요. 동네 사람들이 엄마를 뭐라고 하는 줄 알아요? 늙어서 주책이라고, 아빠 무덤에 침 뱉는 짓이라고. 제발 좀 정신 차리세요. 아들의 모진 말에 나는 그만 울음을 터뜨렸다. 재환 씨는 내 옆에서 묵묵히 내 등을 쓰다듬어 주었다. 그는 아들에게 직접 전화해 나를 설득하려 했다. 하지만 아들은 재환 씨의 전화를 받지 않았다. 결국 아들은 나와 연락을 끊었다. 나는 자식을 잃은 듯한 상실감에 빠졌다. 내가 행복해지는 것이 아들에게는 그렇게도 못마땅한 일일까? 나는 자식에게 버림받았다는 생각에 절망했다. 재환 씨는 그런 나를 묵묵히 지켜주었다. 그는 나를 안아주며 위로했다. 미경 씨, 아드님은 시간이 지나면 엄마의 마음을 이해해 줄 겁니다. 지금은 그저 엄마가 행복해지는 것이 낯설어서 그래요. 그의 위로에도 내 마음은 좀처럼 진정되지 않았다. 아들에 대한 미안함과 아들을 잃을지도 모른다는 두려움이 나를 짓눌렀다. 우리는 한동안 슬픔에 잠겼다.
우리의 사랑이 너무나 커서 세상의 모든 시련이 더 크게 다가오는 것 같았다. 그렇게 몇 달이 흘렀다. 아들은 여전히 나와 연락을 하지 않았다. 나는 재환 씨에게 미안했다. 나의 문제 때문에 그도 힘들어하는 것 같았다. 나는 그에게 솔직하게 말했다. 재환 씨, 우리 그냥 헤어질까요? 저 때문에 재환 씨까지 힘들어하는 모습 보니 마음이 아파요. 그리고 아들이랑도 이렇게 지낼 수는 없어요. 내 말에 재환 씨는 정색을 하며 말했다. 미경 씨, 무슨 그런 섭섭한 말을 합니까? 제가 미경 씨를 만나고 얼마나 행복해졌는데 이제 와서 헤어지자고요. 저는 미경 씨를 절대 놓치지 않을 겁니다. 아드님 문제는 시간이 해결해 줄 거예요. 우리가 서로를 믿고 버티면 언젠가는 아드님도 우리의 진심을 알아줄 겁니다. 그의 단호한 말에 나는 또다시 눈물을 흘렸다. 나는 그의 품에 안겨 한참을 울었다. 그의 따뜻한 위로와 흔들림 없는 사랑에 나는 다시금 용기를 얻었다. 우리는 함께 아들을 찾아가기로 결심했다. 아들은 우리가 나타나자 당황했지만 재환 씨는 침착하게 아들에게 우리의 관계를 설명했다. 준호 씨, 저는 미경 씨를 진심으로 사랑합니다. 미경 씨를 만나고 나서 제 삶이 다시 의미를 찾았습니다. 준호 씨가 어머님을 사랑하는 만큼 저도 어머님을 아끼고 사랑하겠습니다. 준호 씨가 어머님을 걱정하는 마음은 충분히 이해하지만 어머님도 자신만의 행복을 찾을 권리가 있습니다. 부디 저희의 마음을 헤아려 주십시오. 재환 씨의 진심 어린 말에 아들은 아무 말도 하지 못했다. 나는 아들의 손을 잡았다. 아들아, 엄마가 너에게 미안하다. 내 마음 아프게 해서. 하지만 엄마도 이제는 엄마의 행복을 찾고 싶어. 재환 씨는 엄마에게 다시 찾아온 봄날 같은 사람이야. 너도 언젠가는 결혼해서 사랑하는 사람 만나면 알게 될 거야. 이 세상에 사랑만큼 소중한 건 없다는 걸. 아들은 여전히 침묵했지만 그의 눈빛은 전과는 조금 달랐다. 차가웠던 시선에 미세한 흔들림이 있었다. 우리는 더 이상 아들을 설득하려 하지 않았다. 다만 우리의 진심을 보여줄 뿐이었다. 그날 이후 우리는 아들 문제에 대해 다시 이야기하지 않았다. 다만 우리는 서로에게 더욱 의지하며 사랑을 키워나갔다. 재환 씨는 매일 아침 내게 꽃을 가져다 주었고 나는 그 꽃을 보며 행복을 느꼈다. 우리는 함께 여행을 떠나기도 했다. 아름다운 바닷가에서 손을 잡고 걸었고 노을 지는 언덕에 앉아 서로의 어깨에 기대어 밤하늘을 바라보았다. 그의 존재는 내 삶의 모든 순간을 빛나게 만들었다. 우리는 결국 재혼을 결심했다. 세상의 시선이나 아들의 반대는 더 이상 중요하지 않았다. 우리는 서로에게 없어서는 안 될 존재가 되었고 남은 인생을 함께하고 싶었다. 아들에게 결혼 소식을 전하자 아들은 놀랍게도 아무 말 없이 고개를 끄덕였다. 아마도 그는 우리가 얼마나 진심으로 서로를 사랑하는지 그리고 내가 얼마나 행복해하는지 보았던 것 같았다. 그의 눈빛은 여전히 복잡했지만 나는 그에게서 작은 승낙의 의미를 읽어낼 수 있었다. 우리는 조촐하게 결혼식을 올렸다. 친한 친구들과 몇 안 되는 가족들만 참석했다. 아들은 결혼식에 참석하지 않았지만 축하 화환을 보내왔다. 그것만으로도 나는 충분히 행복했다. 재환 씨의 손을 잡고 버진로드를 걸어가는 순간 나는 내 인생에서 가장 아름다운 순간을 맞이하고 있다는 것을 직감했다. 하얀 웨딩드레스를 입은 내 모습은 쭈글쭈글한 할머니가 아닌 세상에서 가장 아름다운 신부였다. 재환 씨는 내 손을 잡고 눈물을 글썽였다. 미경 씨, 저와 결혼해 주셔서 감사합니다. 남은 인생 미경 씨만을 사랑하며 살겠습니다. 그의 맹세에 나는 뜨거운 눈물을 흘렸다. 나는 그의 눈을 바라보며 나지막이 대답했다. 재환 씨, 저도 재환 씨를 사랑합니다. 재환 씨 덕분에 제 인생이 다시 시작되었어요. 감사합니다.
우리는 서로에게 반지를 끼워 주었다. 그 반지는 우리의 사랑과 약속을 상징하는 빛나는 증표였다. 결혼 후 우리의 삶은 더욱 풍요로워졌다. 우리는 함께 요리하고 함께 산책하고 함께 여행을 떠났다. 매일 아침 재환 씨는 내게 따뜻한 커피를 내려주었고 나는 그 커피를 마시며 그의 사랑을 느꼈다. 우리는 서로에게 덧없이 좋은 친구이자 연인이자 배우자였다. 아들은 가끔씩 우리를 찾아왔다. 여전히 재환 씨에게는 어색해했지만 나를 보며 웃는 모습은 예전 같았다. 언젠가는 그도 우리를 진심으로 받아들여 줄 것이라고 믿었다. 어느 날 재환 씨와 함께 공원에서 산책을 하는데 그는 내 손을 잡고 말했다. 미경 씨, 요즘 참 행복합니다. 미경 씨 덕분에요. 나는 그의 손을 마주 잡았다. 저도 그래요, 재환 씨. 재환 씨는 제 인생에 다시 찾아온 붉은 동백꽃 같아요. 시들어가던 제 삶에 다시 뜨거운 생명을 불어넣어 주었어요. 우리는 서로를 바라보며 미소 지었다. 잿빛으로 물들었던 내 삶은 이제 붉은 동백꽃처럼 활활 타오르고 있었다. 우리는 서로의 품에 안겨 남은 인생을 함께 살아갈 것이다. 사랑은 나이를 잊게 하고 세상의 모든 시선을 초월한다. 우리는 우리의 사랑으로 그것을 증명했다.